పేరు రాజేశ్వరి అండి. నాకు విపరీతంగా వీపు నొప్పి, కొంచెం దగ్గు కూడా ఉండింది. ఆ కఫంలోనేమో కొంచెం బ్లడ్ పడుతోంది. సరే ఇప్పుడు డాక్టర్ దగ్గరికి వెళ్ళాలి, ఎవరి దగ్గరికి వెళ్ళాలా అంటే హిమబిందు మేడం బాగా చూస్తారు, వెళ్ళమని మా రిలేటివ్స్ చెప్పారు. మేడం దగ్గరికి వచ్చాను. అనుకున్నట్టుగానే ఆవిడ టకటక ట్రీట్మెంట్ చాలా బాగా టైంకి అందించారు. టెస్టులు చేయడం కానివ్వండి అన్నీ కూడా చాలా బాగా ట్రీట్మెంట్ ఇచ్చారండి. 1 వీక్ ఐసీయూలో ఉన్నాను. కొంచెం చెప్పాలంటే అది కొంచెం సీరియస్ అయిందనే చెప్పొచ్చు. ఆ తర్వాత నార్మల్ రూమ్ షిఫ్ట్ చేశారు. ఇంకో 1 వీక్ ఉండి ఇంకా వచ్చానండి. ఆ దేవుడి దయ వల్ల ఆవిడ పుణ్యమా అని చాలా వరకు నార్మల్ అయ్యానని చెప్పొచ్చు. అసలు ఏదో దేవుడి రూపంలో ఆ మేడం ఉన్నారేమో అనిపించింది నాకైతే. అంత ఇబ్బంది నుంచి బయటపడ్డాను. ఇప్పుడు బాగుందండి. 1 మంత్ అయింది, కోలుకున్నాను, బాగుంది. నేను బాగున్నాననే సంతోషంతో మీ అందరితో షేర్ చేసుకుంటున్నాను. ఇది నా ఫీలింగ్ అండి. టీం కూడా చాలా బాగుంది. వాళ్ళ మేడం, ఆ సిస్టర్స్ కానీ వాళ్ళందరూ కూడా చాలా బాగా సపోర్ట్ చేశారు నాకు. హీలియోస్ హాస్పిటల్ అండి, కొండాపూరు మేడం వాళ్ళది. హిమబిందు మేడంకి థ్యాంక్స్ చెప్పాలనుకుంటున్నానండి.